সমস্ত প্রশাসন জোয়াব দি ফেলাইয়্যে। ঠিক সেই পরিস্থিতিত কর্মী বেগ্গুনরে মাঢত রাহি নেত্রী আলাদাভাবে দে গিয়ই নে ন যাগই? আল্লাহ হদ্দে, ও বন্দা, ফুরা জিন্দেগিয়ান যাল্লাই বুলি তুঁই সংগ্রাম গইল্লা, আন্দোলন গইল্লা, রোডর মইধ্যে মানুষ মারিলা, উলামায়ে কেরাম অলরে কেইলর মইধ্যে রশি বাঁধি বাঁধি আদালতত তুলিলা, তুঁই যাল্লাই বুলিয়েরে তোঁয়ার এলাকার মইধ্যে চোখ হানা গরি দিলা, যাল্লাই বুলিয়েরে তুঁই তোঁয়ার ভাইয়র বিরুদ্ধে মিথ্যা মামলা দিলা, যেই দলর স্বার্থে তুঁই তোঁয়ার ঘরর আতরাফর প্রতিবেশীর মানুষ অলর লই দুর্ব্যবহার গরগিলা, আজিয়া সেই দলর প্রধান বিপদর সম্মুখীন গরি তোঁয়ারে ফেলাইয়েরে গেইয়ই। এতাল্লাই যুগ যুগ ধরি উলামায়ে কেরাম অলে ইয়ান বুঝার দিয়া ভাই, তুঁই দলল্লাই যেদিগ্গিন তিয়াগ দর, যেদিগ্গিন হষ্ট গরর, তার এক ভাগ হষ্ট যদি আল্লারে ফাইবাল্লাই গইল্লে, আল্লাহ হদ্দে, ও বন্দা, তামাম পৃথিবীয়ে তোঁয়ারে জোয়াব দিত ফারিবো, কিন্তু আমি আল্লায় তোঁয়ার বিপদর টাইমত তোঁয়ারে ছারি ন যাইগই। সুবহানাল্লাহ। اگر با پدر جنگجوید کسی، پدر بی‌گمان خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش. وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دو کو نشد یکی قطره در بحر علم، گنه بیند و پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ عقبا چه دوست. হযরত শেখ সাদী রহমতুল্লাহি আলাইহি আল্লার মুহাব্বতর দৃষ্টান্ত দেদ্দে। ফোয়ায় যদি বাফর তিনবার হতা ন ধইল্লে, বাফে চোয়ার মারি বাইর গরি দে। বন্ধুর মাঝখানে ভুল বুঝাবুঝি অইলে সামনাসামনি আইলে খরচ গরি যাগই। বিয়াইল্লা বিয়াই যদি মাতবোল ন থাহে, গরু জরাই হাই ফেলাইলেও বিয়াইরে দঅন ন দে। দলীয় কর্মীল্লাই যদি, দলীয় প্রধানল্লাই যদি ভুল বুঝাবুঝি অই যাগই, সাথে সাথে ট্রান্সফার গরি দে, নইলে বরখাস্ত গরি দে। কিন্তু আল্লাহ হয় দে হারে, ও বন্দা, দৈনিক 24 ঘন্টার মইধ্যে হাজারো নাফরমানি গরর, বেগ্গিন আল্লার সামনে গরনর ফরেও, ও বন্দা, তুঁই এদিগ্গিন নাফরমানি গরি গিয়ো দে, আমি আল্লায় নাফরমানির হারনে তোঁয়ার রিজিকর দরজা বন্ধ ন গরি। ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دو کو نشد یکی قطره در بحر علم، دو کو نشد یکی قطره در بحر علم، گنه بیند و پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ عقبا چه دوست. আল্লাহ হদ্দে, বন্দা, তুই গরর দিন বেগ্গিন আঁই দেইদ্দি ন নে, তারফর আঁই হইল্লা ধৈর্যশীল যা, আঁই হাজার নাফরমানি গরি গেইজ্জো, তোরে আঁই সাথে সাথে আজাব ন দি। এতে শুধু কি আজাব ন দে দে, আরো কেন দয়া গরি গেইজ্জো। হনো উগ্গা মানুষ বালেগ অনর ফরত্তে লই 50 বছর বয়সত, ধরন, কি মেসাল দি বুঝাম অনে, আজিয়াত্তুন 30 বছর আগে এ টাইমত হন ভালা হাম্মান গরি গিয়ন মনত আছে না? এইল্লা ইবা হইলে না, যে হনো কিয়াই জীবনর শেষ প্রান্তত যাইতে যাইতে এন অই যাগই দে, আঁই গত বছর এ টাইমত কি আমল্লান গরগি ভালা আমল আঁত্তু মনত নাই। কিন্তু আজিয়াত্তুন 10 বছর আগে হন হারাফ হাম্মান গরগি মনত আছে। এই নির্জনে বইলে বুঝা যায় দে। মানুষর ফোঁয়ারে বইলে, গাড়িত বইলে বুঝা ন যায়। নির্জনে যেত্তনে বইবেন, রাতিয়া ঘুম যাইবার সতি, ডেন হাত্তান এনগরি মাথার নিচে দিয়েরে চোখ হাডি, বালেগ অনর ফরত্তে 50, 55, 40 বছর বয়স পর্যন্ত হনে কি গুনা গরিয়্যে দে চোখ হাডিলে মত্তর বেগ্গিন সামনে আইয়ে। তো ভালা হাম গরি দিন ফরাই গিয়ে, হারাফ হাম ইন ফরাই ন যায় দে। আল্লাহ হদ্দে, বন্দা, ইয়ান এক্কান আঁর দয়া। তুঁই বালেগ অন অইতে লইয়েরে এই ফইজ্জন্ত যেদিগ্গিন ভালা আমল গরি গিয়ো, বেগ্গিন ফরাই গেলে অসুবিধা নাই, ইন তো লেই ফেলাইয়্যে। সোয়াব তো ফাইবা। কিন্তু তোঁয়ার ভালা আমল এক্কানও তোঁয়াত্তুন স্মরণ নাই, মনত নাই। কিন্তু গুনার হাম গরি গিয়ো they in বেগ্গিন তোঁয়াত্তুন মনত আছে, মনত আছে দে নয়। আঁই আল্লাহ ইন বেগ্গিন মনত রাহি দিয়ি দে কিয়ল্লাই? অ বন্দা, গুনা গরি গেইলা দে 20 বছর বয়সত, 25 বছর বয়সত। হতা ইয়ান আতিক্কা স্মরণ ফরিগিয়ে দে 50 বছর বয়সত আইয়েরে। এই 50 বছর বয়সত আইয়েরেও যদি 20 বছর আগে গরি গেইলা দে গুনা ইয়ান সামনে রাহি আল্লার হাঁছে যদি আত তুলিয়েরে হয়, এলাহি গর্কে দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদে হাস্তি গোয়াহাম। পরওয়ারদেগারে আলম, আজিয়াত্তুন 20 বছর আগে এই টাইমর মইধ্যে রাতি আঁই এক্কান নাফরমানি গরি গেইলাম। আঁর বয়স 50 ফারা গিয়্যই, চুল দাড়ি সাদা অই গিয়্যই, যত অত কবরর হাঁছে যাইরগই ফান লাগের। ও আল্লাহ, গুনা লইয়েরে কবরত কেনগরি যাইয়ুম ডর লাগের। আঁই আজিয়াত্তুন 20 বছর আগে গরি গেইলাম দে গুনান এক্কা গরি অনে মাফ গরি দঅন না। আল্লাহ হদ্দে, অ বন্দা, তুঁই এভাবে হইয়েরে মাফ চাইতে দেরি অইবো দে, আমি আল্লায় শুধু মাফ গরি দিয়ুম দে নয়, গুনা গরি গিয়ো দে ইয়ানত তওবা গইল্লে, গুনা ইয়ানর বদলার মইধ্যে আমি আল্লায় সওয়াব দি পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। এতল্লা আল্লাত্তুন বারা বড় দয়ালু পৃথিবীত আর হনিকে নাই। এতল্লা আল্লাহ হদ্দে আর রহমান, সীমাহীন দয়ালু আল্লাহ। আল্লামাল কুরআন, যিবায় কুরআনি শিক্ষার নিয়ামত দিয়ে, তালিমে কুরআনর নিয়ামত, ইয়ান ইনসানল্লাই সবচাইতে বড় নিয়ামত। কেন নিয়ামত? এই সূরা ইবার মইধ্যে আল্লায় যেদিগ্গিন নিয়ামতর হতা হইয়ে, সর্বপ্রথম হদ্দে আল্লামাল কুরআন। আল্লামাল কুরআন, কুরআনি শিক্ষার নিয়ামত ইয়ান আল্লাহ প্রদত্ত নিয়ামত। কেন নিয়ামত? আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, অ বন্দা, যেত্তে তুঁই কুরআনি শিক্ষাল্লাই সম্পর্ক গরি, কুরআনি শিক্ষার মাধ্যমে, কুরআনর মাধ্যমে তুঁই যেত্তে আমি আল্লাল্লাই সম্পর্ক গরিবা, দুনিয়ার মইধ্যে যেন বড় জনল্লাই সম্পর্ক তাইলে, গাড়ির নম্বর ন তাইলে অসুবিধা নাই, পুলিশে ন ধরে, ফার গরাই দে। বড় কিয়ল্লা কি তাইলে? নেতাল্লাই যোগাযোগ তাইলে গাড়ি চলাই যারগই, পুলিশে সিঙ্গেল দিয়ে, "থিয়া, দাঁড়া।" যে দাঁড়াইয়ে। হাবজ তো অদ্দে হাবজ নাই, ফিছদি চাদ্দে গাড়ির নম্বর অদ্দে নাই। আরে গাড়িটা তো অবৈধ, ব্ল্যাক। কি কারণ? সাইড গরেন। ইতে কেন গইজ্জে, জেবত্তু নেলাইয়েরে কার্ড এক্কান দেহাইয়ে। কার্ড ইয়ান যেত্তে পুলিশে চাইয়ে এন গরি, "জি স্যার, জি স্যার, যান।" চাইরজনে হদ্দে, "তোর গাড়ির নম্বর অদ্দে নাই, তুই কেন আইত ফাইল্লি?" হদ্দে, "আঁই কার্ড এক্কান দেহাই।" হদ্দে, "এডে কি লেহা আছে দে?" হদ্দে, "আঁই অইলাম দে প্রধানমন্ত্রীর বইনর, হালতো ভাইয়র, ফুতো বইনর, মউতো ভাইয়র, ননশশর, বাইনার ঘরর নাতি।" নম্বর ছাড়া গিয়্যই। কিয়ল্লা সম্পর্ক আছে দে? বড়ল্লাই সম্পর্ক আছে দে। আল্লাহ হদ্দে, বন্দা, তোঁয়াত্তু দুনিয়ার মইধ্যে বড় জনল্লাই সম্পর্ক আছে দে, নম্বর ছাড়া গাড়ি লই যাই গইত্তে গিয়ো। তবে এক্কান হতা জানি রাহো, তুঁই নম্বর ছাড়া গাড়ি লইয়েরে যাইত ফারিবা দে, কিন্তু যাইবল্লা কি লাইবো? গাড়ি লাইবো। আমি আল্লাল্লাই সম্পর্ক গরি চঅ না, গাড়ি ছাড়া বাতাসর মাধ্যমে ফার গরাই দিয়ুম দে, সুবহানাল্লাহ। ولسليمان الريح غدوها شهر ورواحها شهر। হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালাম আল্লাহর জলিলুল কদর একজন পয়গম্বর, আবার বাদশাও। হনো মিক্কা যা ফইল্লে বিমানও ন লার, গাড়িও ন লার। বাতাসরে হদ্দে, আঁরে এক্কা ফিলিস্তিন শামত ফোঁছাই দে, বাতাসে লই গিয়্যই। সম্পর্ক হাল্লাই আছে দে বড় গরি হঅ চাই। এই আল্লাল্লাই সম্পর্ক কেনগরি গইজ্জুম আঁরা? সূরা ইবাত ইয়ান হর। আর রহমান, আল্লামাল কুরআন, খালাকাল ইনসান। এডে ফইলা হইয়ে দে রহমান, শেষে হদ্দে ইনসান। রহমান এবং ইনসানর মইধ্যবর্তী হদ্দে আল্লামাল। হঅ না ও? আল্লামাল? তইলে এডে তিন্নান হতা হইয়ে। ফইলা হইয়ে দে রহমান, শেষে হইয়ে দে ইনসান। রহমান এবং ইনসানর মাঝদি হইয়ে দে কুরআন। তইলে কুরআনি শিক্ষার উদ্দেশ্য কি, টার্গেট কি? ইয়ান এই আয়াত উনর তরতিবর দ্বারাই বুঝা যার। কুরআনি শিক্ষার টার্গেট এবং উদ্দেশ্য অইয়ে দে এই কোরআনের শিক্ষার মাধ্যমে ইনসান আল্লাহর লয় সম্পর্ক গর। ইনসানে আল্লাহর লয় সম্পর্ক গরিবো দে কিয়র মাধ্যমে? ইয়ান কিয়া? হাবস হঅ না ইয়ান কি? এইল্লা দুইয়ান হাবস, এক্কানর লয় এক্কান যদি লাগাইতো চাই, মাঝদি কি দিয়া ফরিবো? গাম? গাম। কি দিয়া ফরিবো? অথবা আঁডা। গাম দিয়া ফরিবো। তইলে দুইয়ান হাবস, এক্কানর লয় এক্কান লাগেদ্দে, মাঝখানে গামর মধ্যস্থতায়, আবার গাম ইন দিয়েরে ইট লাগাইত ফারিবা না? দুইয়ান ইট যদি লাগাইতো চাইলে মাঝদি কি দিয়া ফরিবো? সিমেন্ট দিয়া ফরিবো। সিমেন্ট ইন দিয়েরে তক্তা লাগাইত ফারিবা না? তক্তা লাগাইতো চাইলে মাঝদি কি দিয়া ফরিবো? ফেরাক মারা ফরিবো। আল্লাহ হঅদ্দে, ও বন্দা, দুনিয়ার মইধ্যে যেন এক্কান জিনিস আর এক্কান জিনিসর লয় সম্পর্ক গরাইতো চাইলে মাঝখানে এক্কান জিনিস দিয়া ফরে, দুইয়ান হাবসর মাঝে সম্পর্ক গইত্তো চাইলে গাম দিয়া ফরে, দুইয়ান ইডর মাঝে সম্পর্ক গইত্তো চাইলে সিমেন্ট দিয়া ফরে, দুইয়ান তক্তার মাঝে সম্পর্ক গইত্তো চাইলে ফেরাক দিয়া ফরে। ও বন্দা, তোঁয়ারা অইলা দে ইনসান, আমি অইলাম দে রহমান। ও ইনসান, রহমানর লয় সম্পর্ক গইত্তো চাইলে মাঝখানে তালিমে কোরআনর সম্পর্ক গরা ফরে। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور جاہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কোরআনি শিক্ষার টার্গেট অইয়্যে দে ইনসানর লয় আল্লাহর লয় কি গরি দঅন? হতা ন বুঝাই ন জানি আঁই। আচ্ছা, এনগরি বুঝো। হনো এক্কান জিনিস যদি নিচে ফরি যাগই, ইয়ান যদি উঅরে তুলা ফরে, হউয়ান জিনিস লাইবো? এডে হউয়া হয় না? তিন্নান, এক নম্বর অইয়্যে দে যারে তুলিবো, দুই নম্বর অইয়্যে দে যিবায় তুলিবো, তিন নম্বর অইয়্যে দে যিয়ান দি তুলিবো। হউয়ান জিনিস লাইবো? আচ্ছা, তাইন বুঝন না? হউয়ান জিনিস লাইবো দে? তিন্নান। যেন নাকি ইউসুফ আলাইহিস সালামরে ভাইয়ে অলে হডে ফেলাই দিয়ে? কুয়ার ভিতর ফেলাই দিয়ে। আচ্ছা, ইউসুফ আলাইহিস সালামরে যে তাল্লা গিয়া ভাইয়ে অলে গর্তত ফেলাই দিয়ে, ইউসুফ আলাইহিস সালামে হনোদিন কল্পনা গইজ্জে নে গর্তর ভিতরে তাহিতে আঁই মিশরর রাজা অইয়ুম? হনোমতে বেশি কল্পনা গইল্লে এদ্দুর গইজ্জে দে। আল্লাহ রে, হনো কিয়ে এত্তু তুলিলে, হনোমতে কিয়র গোলামি তোলামি গরিলে হায়াত্তান হারাইলে। আর নইলে তো মরি যাইবো। কিন্তু আল্লাহ হদ্দে না, তামাম পৃথিবীয়ে মনে গইজ্জে দে, ইউসুফ আলাইহিস সালামর ভাইয়ে অলে ইউসুফ আলাইহিস সালামরে গর্তত ফেলাই, ইউসুফ আলাইহিস সালামরে শেষ গরি দিত ফারিবো। কিন্তু আল্লাহ হদ্দে না, فلما ذهبوا به وأجمعوا أن يجعلوه في غيابة الجب وأوحينا إليه لتنبئنهم بأمرهم هذا وهم لا يشعرون. আল্লাহ হদ্দে, ও ইউসুফ, তুঁই টেনশন ন গরিও, চিন্তা ন গরিও। তুঁই গর্তর ভিতর তাহিলেও আমি আল্লাহ এমন এক্কান সময় আইবো দে, তুঁই রাজার সিংহাসনত বইবা, তোঁয়ার ভাইয়ে অল বেগ্গুন তোঁয়ার সাম্মে আইয়েরে মাথা নত গরিবো। সুবহানাল্লাহ। প্রত্যেক দিন মিশরর মইধ্যে ব্যবসায়িক দল উগ্গুয়া যায় দে, ইবা বলে আতিক্কা দিন রাস্তা আঁজাই ফেলাইয়ে। যে প্রত্যেক দিন যায় দে রাস্তা ইবা আঁজে না, ইবা ইতারা আইস্যে দে না, আল্লাহ আঁজাই ফেলাইয়ে দে। আল্লাহর মনশা, আল্লাহর হুকুম আইল্যে দে। ইতারা যাইয়েরে এক্কান দি অবস্থান গইজ্জে, হদ্দে আঁরা ফথ আঁজাই ফেলাইলাম, ইয়ালে ফথ দেই না হনো। প্রত্যেক দিন যদি রাস্তা কেন আঁজাই গেলাম মুই, ফানি টানি এডে তো নাই, ফুরাই গিয়ে, হনো কেউ কুয়া তুয়া দেহন ন যা। তো উগ্গুয়া মানুষ ফাটাইয়ে, ইবার নাম বলে মালেক ইবনে দুহবর। ইবা হদ্দে আঁই গিয়ে রশি এক্কান লই দে, বিরাট গভীর উগ্গুয়া গর্ত কুয়া। এডে রশি মেলাই। নিচে আছে দে হন? ইউসুফ, উঅরে আছে দে মানুষ ইবা। আবার মাঝদি আছে দে রশি, এই সয়া। হদ্দে হনো এক্কান জিনিস নিচত্তুন যদি উঅরে তুলা ফরে তিন্নান জিনিস লাগে, যারে তুলিবো, যিবায় তুলিবো, যিয়ান দি তুলিবো। ইউসুফ আলাইহিস সালাম একেবারে নিচে, মালেক ইবনে দুহবর উঅরে, মাঝখানে রশি। এই রশি ফেলাইয়ের আল্লাহ ইউসুফ পয়গাম্বররে হদ্দে, ও পয়গাম্বর ইউসুফ, তাড়াতাড়ি তুঁই রশি ধরি ফেলো। এবার ইতে বলে টানের মালেক ইবনে দুহবরে, নোয়াইতো চার বেশি ভারী। হদ্দে এনকেন এডিয়ার ফানি ভারী, যেত্তে নাকি হদ্দুর উইট্টে, দেহেদ্দে মারে কি সুন্দর উগ্গা ফোয়া। وجاءت سيارة فأرسلوا واردهم فأدلى دلوه قال يا بشرى هذا غلام وأسروه بضاعة والله عليم بما يعملون وشروه بثمن بخس دراهم معدودة وكانوا فيه من الزاهدين. ইবে দেইরে হদ্দে মারে এনকেন সুন্দর ফোয়া। তইলে এডে নিচে আছিল দে হন? উঅরে আছিল দে মানুষ ইবা, মাঝদি আছিল দে রশি। তইলে রশির মাধ্যমে নিচর জিনিস উঅরে তুলে। আল্লাহ হদ্দে, অ বন্দা, তোঁয়ারা অইলা দে ইনসান, আমি অইলাম দে রহমান। ইনসান একেবারে নিচে, রহমান একেবারে উঅরে। আঁই চাইদ্দে নিচর ইনসানুনরে এক্কা গরি আঁর ডাহে জন্নতুল ফেরদৌসত লই যাইবাল্লাই মাঝখানে গরি আল্লামাল কোরআনর এক্কান রশি ফাটাইলাম। যে যে কোরআনর রশি ইবারে ধরিবা, আমি আল্লাহ টান মারি গিয়ুম, জন্নতুল ফেরদৌসত ফোঁছি যাইবা। সুবহানাল্লাহ। الرحمن علم القرآن خلق الإنسان. এতাল্লাই মুসলমান ভাই বন্ধু অল মুরব্বি অল, কোরআন ইবা অইয়ে দে আল্লাহ প্রদত্ত রশি, রশির মাধ্যমে যেন নিচর জিনিস উঅরে তুলে, আল্লাহ হদ্দে, অ বন্দা, আঁই তোঁয়ারারে কোরআনর রশি ইবা দুনিয়ার মইধ্যে ফাটাইলাম, আঁর রশি ইবারে তোঁয়ারা মজবুত গরি ধরো, যে যেভাবে ধরিবা, আমি আল্লাহ তোঁয়ারে সম্মানিত গরিগিয়ুম, দামি বানাইয়ুম, ফইল্লেও দাম ফাইবা, ফরাইলেও দামি অইবা, ফরেদ্দে এবং ফরাদ্দে ইতারারে মহব্বত গইল্লেও দামি অইবা, আবার ফরেদ্দে এবং ফরাদ্দে ইতারার হানা ফিনার এন্তেজাম গইল্লেও দামি অইবা, এমনকি ইতারার সাথে উডক বডক গইল্লেও আমি আল্লাহ তোঁয়ারে দামি বানাইয়ুম। সুবহানাল্লাহ। মিষ্টি না নঅ? কিয় না? মিষ্টি হাইয়ো না? ডেপুটি সাবর আগে নঅ না? মিষ্টি হন্ডা হদি মজা? হ্যাঁ, মিষ্টি হয়দে ইবার মইধ্যে আর হনো ডাক নাই, বাছা নাই। যিন্দি গালত দে ইন্দি মজা, তার নাম মিষ্টি বলে। তার নাম মিষ্টি। হদে মিষ্টি যেন চতুর্দিক থেকে মজা, ইয়ো কোরআন ইবা মিষ্টি নেন, যে যিন্দি কোরআনল্লা সম্পর্ক গরে, আল্লাহ ইহকালীন দুনিয়াইতো সম্মানিত গরে, আখেরাততো সম্মানিত গরিবো। আঁর হতা নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, من قرأ حرفا من كتاب الله। ও আঁর উম্মতর নর নারী, হালি টাইমত বই থাইক্যো, নির্বাচন হঁত্তে হনে অইবো, আবার হঁত্তে দের, ইবা হ বছর হাই, আবার হন আইয়ের, এহন কেন অর, ওডা কেন অইয়ে, সুয়াইন্না ভোট কেন অইয়ে, আব্দুর রশিদত্তু কেন অইয়ে, বই বই এইল্লা ফালতু গফি ন মারিয়েরে, পয়গম্বরে বয়ান ফরমাদ্দে, আঁর উম্মত অল, হালি টাইমর মইধ্যে বই থাইক্যো, বই বই কোরআন শরীফর তেলাওয়াত গরো না, যে যিন্দি জানো ইন্দি তেলাওয়াত গরো না, সূরায়ে ফাতিহা জানো ইবা ফরাত থাহো না, আলাম তারা লিলাফি জানো ফরাত থাহো না, আরাআইতাল্লাজি, ইন্না আতাইনা জানো ফরাত থাহো না, কুল ইয়া আইয়ুহাল কাফিরুন ইবা বউত কিয়ে ন জানে, হদে এডে বেশি বুঝু দে, কার না ভাই। এতল্লা বউত কিয়ে ইবা ন ফরে। তো ইজা জা তো জানে, তব্বত ইয়াদা, কুলহু আল্লাহ জানে, বড় কুলহু, ছোড কুলহু, ইন তো জানে, তো জানো they in, বাজারত্তু আইবার সতি সিএনজিত বই থাইক্যো, রিকশাত বই থাইক্যো, অনর্থক গফ কামাইত্যা বই বইয়েরে ফরো না, সূরা ফাতেহা ফরো না, লাভ কি অইবো হইতারো নি? আল্লাহর পয়গাম্বরে বয়ান ফরমার, কোরআনে মজিদত্তুন অর্থ বুঝন ছাড়াও যদি উগ্গুয়া অক্ষর যদি তেলাওয়াত গরি গিয়ো দে অয়, সাথে সাথে আমলনামাত 10খান নেকি লিপিবদ্ধ গরি দিবো। সুবহানাল্লাহ। 10 نیکیاں ہر حرف پہ پاتا ہے مسلمان، 10 نیکیاں ہر حرف پہ پاتا ہے مسلمان، یوں قابل صد رشک ہے ہر حامل قرآن، یوں قابل صد رشک ہے ہر حامل قرآن۔ کیا خوب ہے قرآن کے فیضان کی باتیں، اے مومن کرتے رہو قرآن کی باتیں۔ তইলে কোরআন শরীফ ইবা নিজে ফইল্লে লাভ আছে না নাই? ফরাই দে ইতারা মৌলভী সাব হুজুর তো নাই, ইতারা লাভ আছে না? হতদুর লাভ হো, বেতন বাকি। অর্থাৎ সৌজিয়ানত থেকে, সৌজিয়ানর মধ্যে উরুস, উরুস হয় দিবে, বেশি সতর্ক থাক। আঁরাই দে বেশি। তই বেতনও বাকি, আলম জিয়ানত হাইয়াম বেগ্গুন উরুস। হানাফিনও তেমন সুবিধা নয়, ফরাইয়েরে খিলাফ অইল দে, হদে না, না, তুই এডি আর কিনকে মাফর। ময়দানে মাহশরত এই কোরআনওয়ালা যেত্তে যাইবো, আল্লাহ পাকর পক্ষত্তুন ঘোষণা আইবো, يقال لصاحب القرآن اقرأ وارتق ورتل كما كنت ترتل في الدنيا، فإن منزلتك عند آخر آية تقرؤها، أو كما قال النبي عليه الصلاة والسلام. কিয়ামতর ময়দানত কোরআনওয়ালারে ডাইয়েরে হইবো দে, কোরআনওয়ালা ফরো, কোরআনর শুরু দিতে ফরো, প্রতি আয়াতর বিনিময়ে একতলা একতলা উডো। তোমার আয়াত যিয়ান দি যাই শেষ অইবো, আমি আল্লাহ এদ্দুর উঅরে তুলি আঁই তোমারে সম্মানিত গরিয়ুম। সুবহানাল্লাহ। یہ راز کسی کو نہیں معلوم کہ مومن، یہ راز کسی کو نہیں معلوم کہ مومن، قاری نظر آتا ہے حقیقت میں ہے قرآن، قاری نظر آتا ہے حقیقت میں ہے قرآن۔ ہر لحظہ ہے مومن کی نئی شان نئی آن، گفتار میں کردار میں اللہ کی برہان، گفتار میں کردار میں اللہ کی برہان۔ ফরাইলে লাভ আছে না নাই? আর ফরেদ্দে ইতারার মা বাপ বনিলে আছে না? এটা জানা আছে না? হার ফোয়া এটা আছে, ছাত্র আছে, এটা হনো অভিভাবক আছে না? এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত। সাতজন। আচ্ছা, এডে যখন সাতজন ফোয়াছা দিয়েরে হাফেজ বানার, কোন ঠইক্কে ফান লাগের না? জিততে না? হয়তো হো, ইতে আগে রিক্সা চালাই দিতে আগে ভাড়া টাড়া ফাইতো, ফোগ্গা একটু হানাতে বড় না পায়। আল্লাহ। এক হাদিসর মধ্যে আছে যে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত বলে দুয়া ভাই, এক ভাই বলে রসুলর হাছে আইয়েরে দ্বীন শিখতো, আর এক ভাইয়ে টিঁয়া ফইসা হামাইয়েরে ঘর চালাইতো। তো স্বাভাবিক, ঘরর মধ্যে যদি দুই ভাই থাকে, এক ভাইয়ে টিঁয়া হামায়, আর এক ভাইয়ে টিঁয়া ন হামায়, ইতে হন্না লইতে হয়? তো টিঁয়া হামাই দিতে তো একটা গুসা ন লাগে? হ্যাঁ? আঁই হষ্ট গরি, দুখ মিন্নত গরি টিঁয়া হামান, তুই এনে হাইয়েরে গিয়া কিনা মটর হাই গরন, হ্যাঁ? ইন ন অইবো, মারে হয়, ইতারে ফন্না ন ফইত্তো হ, মরি যাইতো হ, ইন কি ফন্না ফরেদ্দে? এইল্লা হয় নে ন হয়? ইয়ত দুই ভাইয়র মধ্যে এক ভাই যিবা রসুলর হাছে আইয়েরে দ্বীন শিখে, আরেক ভাই যিবা রুজি রোজগার গরে, ওই রুজি রোজগার গরে দে ইবা আইয়েরে বলে রসুলর হাছে শেকায়েত গরি। فشكا المحترف إلى النبي صلى الله عليه وسلم. রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে শেকায়েত গরি, হুজুর, ইবা তো টিঁয়া ফইসা ন হামায়, এডে আইয়েরে কি বলে দ্বীন শিখে। আঁই টিঁয়া ফইসা হামাইর, ঘর দোর চলা, আঁর তো হষ্ট অই যার, ভিতরে কিছু টিঁয়া হামাইতে হ। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি জবাব দের? হদ্দে, لعلك ترزق به. তুই ব্যবসা গরদ্দে, তোর ব্যবসাত লাভ অদ্দে কিয়ল্লা, তোর ভাই উগ্গা দ্বীন শিখেদ্দে তোর। তুঁই খেত ফসল গরদ্দে, খেত হামার গরদ্দে, ইনর মইধ্যে ফসল উৎপাদন অদ্দে কিয়ল্লা? ফোয়া উগ্গা হেফজহানাত দিয়ে দে তল্লা। তুঁই বিদেশর মইধ্যে যাইয়েরে লাইনত ফরিগিয়ো দে লাখ লাখ ডলার, টিঁয়া, রিয়াল, দেরহাম, ইন হামদ্দে কিয়ল্লা? ওই তোঁয়ার ভাই উগ্গা হেফজহানাত দিয়ো দে, ইবার উছিলায় তোঁয়ারে আল্লায় আয় রোজগারত বরকত দে। لعلك ترزق به منيعا। এতল্লা যারার ফোয়া আছে, এডে দ্বীনি শিক্ষাত কোরআনর হেফজ গরিবল্লা আইস্যে। অনরার বেফারে রসুলে কি হয়? قال رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة، ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل بهذا؟ أو كما قال النبي عليه الصلاة والسلام। আল্লার পয়গাম্বরে বয়ান ফরমার, যারা কোরআন ফরিগে, কোরআন অনুযায়ী আমল গরিগে, কোরআন অনুযায়ী জীবন পরিচালনা গরিগে, তারারে কি ফুরস্কার দিবো ইয়ান এহন ন হঅর। তারার মা বাফরে কেন গরিবো আল্লার পয়গাম্বরে বয়ান ফরমার, ألبس والداه تاجا يوم القيامة। ওই কোরআন ফরইন্না হাফেজ, কোরআন ফরইন্না আলেম, শর্ত অইয়্যে দে আমলদার অওয়া ফরিবো। ইতারার মা বাফ দুনুজনরে আল্লাহ পাক রব্বুল আলামিন ময়দানে মাহশরত এমন উগ্গা তাজ পরিধান গরাইবো, এমন উগ্গা মুকুট পরিধান গরাইবো, যিবার আলো সূর্যর আলোর চাইতেও কোটি গুণ বেশি অইবো। সুবহানাল্লাহ। এডে কিয়ামতর মাঠত ঝকঝকা। এডে দুনিয়াত যুন নেতা তেতা আছিল, ডঁর মানুষ আছিল, ইতারা বলে যেই মনে গরিবো দিবে, এদ্দুগান তেদ্দুগান অইবো দে। এনকেন জ্বলে। ও মারে হাছাই শিয়ার দেহের দে নয়। ইবা তো 2 নম্বর গেইটত্তি লইয়েরে এডে জুবরা ফইয্যন্ত অটো রিক্সা চালাইতো দে হালাইল্যা না। ইতে এডে এনগরি জ্বলের কা? হাছে যাইয়েরে হঅর দে, "কিরে রে, তুই তো অটো রিক্সা চালাতি দে দুনিয়াত, তুই এনগরি এডে জ্বলর কা?" তহন বলে রিক্সা চালক ইবা হইবো দে, "আঁই দুনিয়াত অটো রিক্সা চালাইতাম ঠিক আছে, কিন্তু আঁর ফোয়া উগ্গুয়ারে আঁই জুবরা নুরানি তালিমুল কোরআনর হেফজ বিভাগত ভর্তি গরাই হাফেজ বানাইলাম, আবার গাইড গরি মোবাইলত্তুন দূরে রাহি ইবারে আঁই আমলদার আলেম বানাইলাম। আল্লায় ফুরস্কার হিসাবে আজিয়া আঁরে এই সম্মানিত পাগড়ি ইবা প্রদান গরিগিয়ে দে, ইন বেগ্গিন আঁর ওই আমলদার আলেম, আমলদার হাফেজ সন্তান ইবার উছিলায় আল্লায় ফুরস্কার হিসাবে আঁরে মাথার মইধ্যে এই তাজ ইবা দান গরিগিয়ে দে।" সুবহানাল্লাহ। جس شخص کے اولاد ہوئے حافظ قرآن، جس شخص کی اولاد ہوئے حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں، جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا، 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ তইলে যারা কোরআন ফরের, এই কোরআন ফরনর হারনে মা বাফও দামি অয় নে ন অয়? আত্মীয় স্বজনও দামি নে বেদামি? হাদিস শরীফত আল্লার পয়গম্বরে বয়ান ফরমার, من قرأ القرآن فاستظهره فأحل حلاله وحرم حرامه أدخله الله الجنة وشفعه في عشرة من أهل بيته كلهم قد وجبت له النار، أو كما قال النبي عليه الصلاة والسلام। আল্লার পয়গম্বরে বয়ান ফরমার, যারা কোরআন ফরি, কোরআন অনুযায়ী আমল গরে, ময়দানে মাহাশরত আল্লায় তারারে কোটা দিবো। কি? কোটা চিনো? হ্যাঁ? আল্লাহ হদ্দে, অ বন্দা, দুনিয়ার মইধ্যে যেন কোটার ভিত্তিতে চঁরি অই যাগই। সংস্কার গইত্তো চাইল দে কি? কোটা। আল্লাহ হদ্দে, তোরা চালি দে কোটা, দি ফেলাইলাম দে গোটা। যা। দুনিয়াত যেন কোটার ভিত্তিতে চাকরি অই যায়, ময়দানে মাহশরত হাফেজে কোরআন, আলেমে কোরআনরে উগ্গা কোটা দিবো, সুপারিশর কোটা। আল্লাহ বলে ডাক মারিবো, ও কোরআনর হাফেজ, ও কোরআনর আলেম, যঅ, তোঁয়ারারে কোটা দিলাম, প্রত্যেকজনে আমি আল্লাহর হাছে সুপারিশ গরো, প্রত্যেকজনর সুপারিশর বিনিময়ে আমি আল্লায় তোঁয়ারার আত্মীয় স্বজনর ভিতর জাহান্নাম ওয়াজিব অই গিয়্যে দে, বাধ্যতামূলক অই গিয়্যে দে, এইল্লা 10 জন জাহান্নামী মানুষরে জাহান্নামর ডিগ্রি ক্যান্সেল গরি তোঁয়ারার সুপারিশর বিনিময়ে আমি আল্লায় জান্নাতুল ফেরদৌস দান গরি দিয়ুম। সুবহানাল্লাহ। جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ হদ্দে হুজুর, নিজে ফইল্লেও লাভ বুঝিলাম, ফইল্লেও লাভ, ফরাইলেও লাভ, মা বাপ বনিলেও লাভ, আত্মীয় স্বজন বনিলেও লাভ। এহন আঁরা তো এইল্লা এক্কান অইত ন ফারি, তবে না আঁরা প্রতিবেশী, আঁরা প্রতিবেশী। এহন আর নিজে ফরিবাল্লাইও বয়স নাই, ফোয়া সোয়া যুন আছিল, বেগ্গুন বাচ্চুরিত টাচ্চুরিত ভাত টাত ছিঁড়ি এরি কিক্কে গেইয়্যে। এহন আর ফোয়া উনরে কোরআন শরীফ ফরাইতে চাইলেও ন ফারি। এহন আঁরা গরিগিয়ুম কি? আত্মীয় স্বজন তো এইল্লা হনিকিয়া নাই। গরিগিয়ুম কি? আঁরা প্রতিবেশী। প্রতিবেশীর ব্যাপারে কিছু ন হয় না, তফসিরে কাশশাফত আল্লামা জারুল্লাহ জমাখশরী বয়ান গরেদ্দে, হদ্দে হনো জাগাদি যদি উগ্গুয়া কোরআন ফরইন্না তালেবে এলম যদি হনো এক্কান গেরামত আঁড়িয়েরে যদি গেইয়্যে দে অয়, ওই একজন কোরআন ফরইন্না তালেবে এলমর উছিলায় এই এলাকার কবরস্থানত যেতুক্কুন মুর্দা আছে, বেগ্গুনল্লাই কমপক্ষে 40 দিনর কবরর আজাব মাফ গরি দিবো। প্রতিবেশী বনিলেও দামি, খালি এক্কা মহব্বত রাখবা, আন্তরিকতা দেহাইবা। অনে টিঁয়া দিবান ন দিবান ইয়ান নয়। কোরআনি হনো প্রতিষ্ঠান হনো কিয়ার টিঁয়ার প্রতি মহতাজ নয়। তো এক্কা আন্তরিকতা দেহাইবান দে, পক্ষে থাইবান দে। আঁই কোরআনি শিক্ষার পক্ষে, আঁই মাদ্রাসার পক্ষে। বস, এদ্দুর লাগে তো। ইব্রাহিম আলাইহিস সালামরে যেত্তে নমরুদে অইনত ফেলাইয়্যে, কুনা বেঙে যাইয়েরে এডে ফেশাব গরের গই। হডে? অইনত। আল্লায় কুনা বেঙরে হদ্দে, কিরে ওডা কুনা বেঙ, তুই আঁর খলিলরে ফেশাব গরদ্দে? কুনা বেঙে হদ্দে, আল্লাহ, তুই ফেশাব ফিন দেইক্কস, আঁর অন্তরগান ন চাবি নি? আঁর খলিলরে ফেশাব গরিদ্দে ন? তই আঁই খলিলুল্লাহর ফক্কে, নমরুদর বিপক্কে। আঁই এন জানিলে 1 মাস ওয়ান আঁই ফেশাব ন গইত্তাম। এই অইন নিফাইতো চাইদ্দে। কুনা বেঙে ফক্ক লইয়্যে দে হার? খলিলুল্লাহ। কুনা বেঙর ফেশাব ইনে অইন নিফিবো ন? মাইলকে মাইল উঅরত্তুন, ফেকুরত্তুন বুনিয়েরে ফরি যার গই, এইল্লা আগুনি। আরে কুনা বেঙর ফেশাবে কি? আল্লায় কুনা বেঙর আন্তরিকতা, পক্ষপাতিত্ব ইয়ানরে এন ভাবে কবুল গরিয়্যে দে। এহইয়াউল উলুমুদ্দিনর মইধ্যে লেইক্কে দে, হনো উগ্গুয়া মানুষ যদি ইচ্ছাকৃত ভাবে উগ্গুয়া কুনা বেঙ মাইল্লে উগ্গুয়া ছঅল সদকা দন অয়। এত দামি অই গেল গই। নবীর কি আছিল দে? পক্ষে আছিল দে। নবীর হামর পক্ষে আছিল দে। এতল্লা লোভী নি, ঠিক আছে রে। ফু মারে। আল্লাহ, তুই এনগরি ফু কা দর? হদ্দে আঁই মিস্টার নমরুদর পক্ষে, ইব্রাহিমর বিপক্ষে। তো ফু কিয়ল্লা দর দে হইদ্দে, হদ্দে অইন আরো এক্কা বেশ গরি জ্বলিবল্লাই। আল্লায় এন ভাবে অভিশপ্ত বানাইয়্যে দে, হদ্দে এক বারিয়ে মাইল্লে 100 টান সওয়াব, দুই বারিয়ে মাইল্লে 50। মানে দুই বারির ইক্কা ন যায়, ফইলা বারিত মারি ফেলে হদ্দে। দুই বারির ইক্কা কিতা সওয়াব হামাইতে শুনছো, এক্কু বারিয়ে মারি ফেলে। তইলে এডে লোভিয়নির ফুয়ে অইন হনো ন বাড়িবো, কুনা বেঙর ফেশাবে অইন হনো ন নিফিবো। আল্লাহ হদ্দে আঁই তরার নিফানি অদ্দো বাড়ানি ইন ন চাই, অন্তর চাই দে হন হার পক্ষে ইয়ান। বউত মাইনষে এন হয়, হদ্দে ইসলামর পক্ষে ভোট দিতে, ভোট দিলে কিলা, ভোটটা ফঁসাই দিলে। এই ইসলামর পক্ষে ভোট দিলে ভোট ফঁসে দে ন। ইসলামর পক্ষে ভোট দিলে ভোটই ঠিকে, নিজেও ঠিকে। আর ইসলামর বিপক্ষে ভোট দিলে ভোট ইবা দুনিয়ার হিসাবে ন ফঁচিলেও দিয়ে দে মানুষ ইবা ফঁচি যাইবো। হদ্দে আঁর এক ভোটে কি অইবো? হদ্দে সিট ফাইবো না? এক্কানা ন ফোক। সিট ফাআ ন ফরিবো। তোঁয়ার সমর্থনান ইসলামর পক্ষে থাহা ফরে। আল্লাহ ইয়ান চাইবো দে, বিচার গরিবো দে ইয়ানর উঅর। এতল্লাই কোরআনর পক্ষে থাইবা, কোরআনি শিক্ষার পক্ষে থাইবা, এই কোরআন ইবা দিয়েরে বরকত হাসিল গরিবা। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "تبرك بالقرآن فإنه كلام الله تعالى وخرج منه." তোঁয়ারা কোরআন দিয়েরে বরকত হাসিল গরো। কিয়া? কোরআন ইবা ডাইরেক্ট আল্লাহর কালাম, শুধু আল্লাহর কালাম দে নয়, ইবা বলে ডাইরেক্ট আল্লাহর ভিতরত্তুন বাইর অইয়ে দে। সুবহানাল্লাহ। কেনে? উগ্গা হাদিস ফরি দিবার অনুবাদ হই শেষ। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, আসমান জমিন সৃষ্টি গরিবার 1000 বছর আগে আল্লাহ কোরআন শরীফ তেলাওয়াত গইজ্জে বলে। কি বানাইবার আগে? আসমান জমিন ইন বানাইবার 1000 বছর আগেও আল্লাহ কি ফরিজ্জে দে? ন মাতো। কোরআন ফরন ইয়ান অনে ছোট আমল মনে গরিজ্জন দে নাকি? ডাইরেক্ট আল্লাহ নিজে ফরিজ্জে হদ্দে। হাদিস শরীফত আছে তো। قال رسول الله صلى الله عليه وسلم: إن الله قد قرأ طه وياسين قبل أن يخلق السماوات والأرض ب1000 عام، فقالت الملائكة: سبحان الله، طوبى لأمة ينزل هذا عليها، وطوبى لأجواف تحمل هذا، وطوبى لألسنة تتكلم بهذا، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, নিশ্চয় নিশ্চয় আসমান বানাইবার 1000 বছর আগে, জমিন বানাইবার 1000 বছর আগে আল্লাহ সূরায়ে ইয়াসিন এবং সূরায়ে তাহা তেলাওয়াত গরিজ্জে। সুবহানাল্লাহ। ফেরেশতা অক্কলে হদ্দে সুবহানাল্লাহ। ফেরেশতা অক্কলে হদ্দে কি? সুবহানাল্লাহ। ওই উম্মতল্লাই সুসংবাদ, যারার উঅর কোরআন ইবা নাজিল গরা যাইবো। ওই সমস্ত মানুষল্লাই সুসংবাদ, যারার সিনায় কোরআন ইবা ধারণ গরিবো। ওই সমস্ত মানুষল্লাই সুসংবাদ, যারার মুখদি কোরআন ইবার হতাবার্তা বাইর অইবো। তইলে কোরআন, কোরআনি শিক্ষা এবং কোরআন ইন মুসলমানল্লাই সবচেয়ে বড় নিয়ামত আল্লাহ প্রদত্ত। এতল্লা নিজেও কোরআন ফরিগিয়ুম, ফোয়াছারেও কোরআনি শিক্ষায় শিক্ষিত গরিগিয়ুম। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। আজিয়ার মাহফিলর প্রধান আকর্ষণ, বর্তমান জমানাত নিষ্ঠাবান দায়ী ইলাল্লাহ। ইন হনো মুবালাগা গরিদ্দে ন। নিষ্ঠাবান, মুখলেস অলর লিস্টি গইল্লে এডে একজন অইয়্যে দে হাফেজ ইসমাইল বুখারী কাশিয়ানী। বেশি সুন্দর দিলর দরদ লইয়েরে বয়ান গরে। আল্লায় হযরতর হায়াতত আরো বরকত দান গরুক, আমিন। যাবতীয় সমস্ত বিপদ আপদত্তুন হেফাজত গরুক এবং এভাবে এখলাসর সহিত আল্লায় তা হায়াত দ্বীনর, কোরআনর, সুন্নার নিখুঁত তথ্য জাতির সামনে উপস্থাপন গরিবার তৌফিক দান গরুক। আল্লাহ পাক রব্বুল আলামিন, অনরা বেগ্গুন বইবেন, মাদ্রাসাল্লাই দোয়া গরিবেন এবং শেষ মোনাজাত গরিয়েরে বেগ্গুন যাইবেন। এহন ইনশাআল্লাহ আঁরার প্রধান আকর্ষণর গুরুত্বপূর্ণ বয়ান অইবো। ইয়ার ফরে মোনাজাতত বেগ্গুনল্লাই দোয়া অইবো। হুজুর মুসাফের মানুষ, যে হনো দোয়া গইল্লে আল্লাহ কবুল গরিবো। আঁরা নিজেরও দোয়া চাইর, বেগ্গুনল্লাই ইনশাআল্লাহ দোয়া অইবো। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. নেত্রীয়ে কর্মীরে মহব্বত গরে নে ন গরে? আল্লাহ সাহেব ন মাতের। দলর নেতায় কর্মী অলরে মহব্বত গরে নে ন গরে? এন মহব্বত গরে দে পিএসঅর বালুশর নিচে 400 কোটি। মানে? এন মহব্বত গরে দে হাজার হাজার কোটি টিঁয়ার মালিক, বাইরর মইধ্যে ফ্ল্যাট বাড়ি, মার্কেটর মালিক। হাম আছিল দে কি, গাড়ির দরজান খুলন আর কিছু নয়। ইতেও 4000 কোটি টিঁয়ার মালিক। মহব্বত গরে দে ন? কিন্তু যেত্তে নাকি কঠিন বিপদত ফরি গিয়ে, পরিস্থিতি যেত্তে আর সামাল দি ন ফারের, বাকি এডে 30,000। আহা। তো উজুর ইবা হদ্দে বলে বাদশারে, বাদশা সাব, বেগ্গিন দিবে ঠিক আছে, হানও তিন বেলা দিবে, বেতনও 30,000 দিবে, বেগ্গিন ঠিক আছে, তবে এক্কান হতা আছে। হ, কি হতা? হনোদিন অনে যদি আঁরে অনর ইস্তিরির লাই হারাফ অবস্থাত দেইলে কেন গরিবেন? বাদশা হদ্দে, তওবা, তওবা, মৌলভী সাব মানুষ কি হইলা দে? এই যে তুঁই ন থাহো দে, ফইলা সাদত খিয়ালি কিয়া দিলে? তোঁয়ারারে মারে দে তাল্লাই। দারোয়ান হো, এহন আইয়েরে তাড়াতাড়ি মৌলভী ইবারে ডাইক্কে নেলাই দে। মৌলভী সাব ইবা হদ্দে, বাদশা সাব, কিয়ল্লাই নেলাইবা দে, আঁর অফরাধ কি? মৌলভী সাব অফরাধ গইজ্জে না? গইল্লে কেন অইবো বুঝার লইয়ে দে। এদ্দুরর মইধ্যে গেইট্টা ধরি বাইর গরি দেদ্দে। মৌলভী সাব ইবা হদ্দে, বাদশা সাব, আঁরে হন অফরাধে বাইর গরি দিতো লাইগ্গন দে, আঁর দুষ কি? হদ্দে, তোঁয়ারে আঁই এত মহব্বত গরি, আঁর বাড়িত রাইবল্লা প্রস্তাব দিলাম, থাইবল্লা প্রস্তাব দিলাম। 30,000 টিঁয়া বেতন দিয়ুম হইলাম, তিন বেলা হানা দিয়ুম হইলাম, তুঁই ফইলা সাতর মইধ্যে আঁর ইস্তিরিল্লা হারাফ খিয়াল কেনে গইল্লা? মৌলভী সাব হদ্দে, বাদশা সাব, অনর ইস্তিরিল্লা হারাফ হাম গর্গি নে? হদ্দে, ন গর। তইলে গরিগম হইলে দরবার যিয়ানত্তুন গেইট্টা ধরি বাইর গরি দে, এই যে ন গরি। এইল্লা দরবার ইয়ানত 30 লাখ টিঁয়া দিয়েরে কিয়ল্লা থাইক্কুম? আর এন উগ্গুয়া রবর দরবার কেনে ছাড়ি দিয়ুম, যিবার সামনে গুনা গরি দিয়ান দেহনর ফরও সাথে সাথে শাস্তি ন দে। এই আল্লার দরবার কেনে ছাড়ি দিয়ুম? গুনা গরি দিয়ান সচক্ষে দেইয়েরেও সাথে সাথে কি ন দে? দুনিয়ার মইধ্যে উগ্গুয়া বন্দারে সবচেয়ে বেশি মহব্বত গরে দে হনে? মা বাফে? ন মাতে তো। আল্লাহ, হনে? আল্লার নান মহব্বত বন্দারে আর কে গরিত ফাইত্তো ন। মা বাফত্তুনও বেশ গরে। কিয়া? উগ্গুয়া ফোয়ায় যদি বাফর হতা তিনবার ন উনিলে বাফে কেন গরে? ধরো বাফে এইল্লা এক্কান হাবস আনিয়েরে সুজা গরি রাইক্কে, ফোয়ায় যাইয়েরে ইয়ান এনগরি উল্টাই দিয়ে। বাফে হদ্দে, ইয়ান আর ন ধরিস। সুবহানাল্লাহ। বাফে আবার এনগরি উল্টাই দিয়ে। এনে বাফে এক্কে মাইত্তে ন মাইত্তে ফোয়ায় আবার উল্টাই দিয়ে। ইতারে ইতার নাকি সটকানা দিয়ুম হনি আরে। আবার ধরি চাইছে, আত দিয়ুম ওডা। এই ইতার মা হো। গরম অই যাইবো। হ্যাঁ, হইয়েরে বাফে যেত্তে আবার আরেক্কা হদ্দুর গইয়ে, ফোয়ায় কেন গরি আবার উল্টাই দিয়ে। এমন ভাবে ঘুরাইয়েরে চোয়ার মারি দে, এহন বাইরে। ভাত উদ্দা হাইতো ন পাইবি আঁর ঘরত। যা, নেলি যাবি। বাফে অফরাধ চাইয়ে দে দুইবার, তৃতীয়বার চোয়ার মারি বাইর গরি দিয়ে। ইবা বাফর মহব্বত, ইবা বাফর মহব্বত। বন্ধুয়ে বন্ধুরে মহব্বত গরে। আমার কেন মহব্বত, বেস্ট ফ্রেন্ড, ভালো বন্ধু। দোয়ানত যাইয়েরে যদি চার টিঁয়া উগ্গুয়া থাইলে দোয়ানওয়ালারে কি হয়? এই উগ্গুয়া চা দে, উগ্গুয়া হাইল্লা কাপ দিস। কিয়ল্লা? দোয়া গরি হাইবল্লাই। কিয়ারে ফেলাই কিয়া কিছু ন হায়। কিন্তু আরেকদিন এক্কান ভুল বুঝাবুঝির হারনে দুই বন্ধু এন ভাবে ফাটল অই গিয়ে দে। ফাটল ধরাইবল্লা বেশ কিছু ন লাগে। ইয়ারার ভিতরে এদিক্কিন ফাটল ইয়া ইন হনো ওলামায়ে কেরামর ভিতরে এদিক্কিন আদাওয়তি দুশমনি আছে দে ন? একটা সামান্য এক্কান বিষয় লইয়েরে তৃতীয় উগ্গুয়া ফরিকে আইয়েরে গুজ্জাল গরি দে। কুচাইল বেগ্গিন গরে দে তৃতীয় ফরিক ইবা আইবো। জান নাকি? বন্ধু দুয়া বলে একসাথে আঁডি আঁডি যা। সমাজত হদুন মানুষ থাহে দে, উনর হাম অইয়ে দে, দুইজন ভালা চলের ফান লাইলে দুনোজনর মাঝে ফাটল ধরাই দঅ। এইল্লা নাই বউত মানুষ। ইতার গান ইতারে যে হইবো, ইতার গান ইতারে যাইয়েরে হইবো, এইল্লা বাদ্য মানুষ হদুন সমাজত নাই নি? ইন অনরার ইক্কা নাই দে, হয়তো অনরা ন জানন দে। আর হদুন আছে দে ইতার আর হনো হাম নাই, ইতে শুধু দুইজনর মাঝে হইজ্জা বাজাই দে। কি? ইতার হাম অইয়ে দে ইতে কি গরে? হয় দে আঁই RSBS গরি দে। RSBS বুঝো না? জবিন হারগান RS হার নামে অই গিয়ে, BS হার নামে অই গিয়ে, খুঁট্টে খুঁট্টে ইন বাইর গরি ইতারে হইবো দে তুই এক্কান মামলা গর, ইতারে হইবো দে তুই এক্কান আদালত গর। এই এন গরি দুনোজনর মাঝখানে ফাটল ধরে, মাঝদি ইতে চাই চাইয়েরে মজা মারে। এইল্লা হদুন কুহাইস্যতওয়ালা মানুষ আছে না নাই? এইল্লা সমাজত আর হদুন মানুষ আছে দে দুইজনর মাঝখানে ফাটল ধরন, ফাটল ধরাইবল্লা বেশ কিছু গরা ন ফরে। যেন নাকি এনে মেসাল তো মেসালাম। আঁই উদ্দো আঁর ভাই মাওলানা সাহাবুদ্দিন আল আজাদ। ধরো আঁরার ভিতর সম্পর্ক ভালা। দুনোজন আঁডিয়েরে যাইরগই। ফিছদি তো বাত্ত মানুষ উগ্গুয়া আঁরে ডাইক্কে। হদ্দে, ও সাহাবুদ্দিন আল আজাদ সাব, অনে ইয়ে থিয়ন, হুজুর এক্কা আইয়ন। হ্যাঁ, ডাহি। বেশি কিছু ন হয়, হানে হানে হইয়ে দে কি? ধানর ভিতর চইল আছে। কি হইয়ে দে? ধানর ভিতর, কিন্তু হতান হইবার সতি এক্কু গোল দেহাইয়ো। তো শেষ অই গিয়ে। এবার আঁর দা মনে গইজ্জে দে, আঁর হনো হতা হইয়ে দিয়া, আইলে ফুছার লইয়ুম। ইতে হদ্দে যঅ। তে আঁই হইদ্দে ইয়ান হইবল্লা এনগরি ডাহা ফরে না। যা ডাক্কা। গেইয়ি। আঁর দা ফুছার লাদ্দে। দোস্ত, আঁর হতা কি হইয়ে দে? না, না, তোঁয়ার হতা কিছু ন। এই, আঁরে এক্কু দেহাই দে দেখি। তোর লয় সম্পর্ক ভালা ঠিক আছে। তুই আঁরে হতা ইয়ান ন হইলে আজিয়া তো ক্যান্সেল। এত গরি বুঝাইদ্দে আর ন বুঝের। এদিনে তো ক্যান্সেল। নম্বর ব্লক লিস্টত, মেসেঞ্জার, হোয়াটসঅ্যাপ বেগ্গিন ব্লক। বেশি কিছু গরা ন ফরে। ইয়ানরে হয় দে বন্ধুর মহব্বত।